अच्छा, अब सवाल जैसे ये आता है बापूजी, जैसे आपने कहा त्रिगुणातीत गुणातीत, अब निराकार जब भी हम बोलते हैं, निराकार भगवान का या निराकार क्रिएटर की बात करें हाँ, पर ब्रह्म तो उसको, परमेश्वर। हाँ, परब्रह्म परमेश्वर, उसको हमेशा कहा कि वो त्रिगुणातीत है, गुणातीत है, निरसंकल्प निर्विकार ऐसे संबोधित किया भावातीत जाता है, गुणातीत भावातीत कर्मण। गुणातीत। अब यहाँ पे जब इसके अंदर जैसे आपने कहा मन है, तो संकल्पों का कोई ना कोई एक अंश होगा, संकल्प से ही हम कहते हैं सृष्टि बनी। तो अगर वो निरसंकल्प निर्विकार सब ऐसी अवस्था कही, गुणातीत सब कही, तो ऐसा लोगों में बहुत सारा प्रश्न आता है कि ऐसा कौन सा एक सूक्ष्म संकल्प की बात आ रही है जिससे कि हम उस निराकारी से साकारी आ गए। वो देखो कैसा संकल्प, कौन सा देखो, संकल्प, उसको एक कैसे समझाएंगे? ब्रह्म स्वरूप की बात करें, जी ब्रह्म निर्गुण निराकार ब्रह्म, जी तो उसने एक संकल्प किया कि मैं ब्रह्मांड की सर्जन करूं, तो वो खुद निराकारी से आकारी बना, वो निराकार में तो उससे संकल्प ही कैसा एक आया? हल्का सा संकल्प चला ना। अच्छा, तो वो संकल्प, तो उसको निरसंकल्प या निर्विकल्प अवस्था क्यों कहते हैं, जैसे जब भी हम देख, परब्रह्म की बात शिव करते का हैं, ब्रह्म रचियता की? है महाशिव, जी तो महाशिव ने भी एक संकल्प किया, वो निरा वो भी महा महाब्रह्म है क्या? महाब्रह्म है, जी निर्गुण निराकार वो भी है, वो भावातीत कर्मातीत गुणातीत है, मगर उसके अंदर जो एक संकल्प होता है ना कि मैं रचना करूं, तो एक संकल्प कहाँ से संकल्प के आता है अनंत उसमें? अनंत से पैदा कर पर दिया। संकल्प कहाँ से आता है उसके अंदर? जैसे शिव के अंदर संकल्प आया, निराकार शिव के अंदर, ब्रह्म के अंदर महाब्रह्म से आया, महाब्रह्म के अंदर परमा ब्रह्म से आया, परमा ब्रह्म से परम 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 ऊपर बेहद से आया। अच्छा। संकल्प तो एक स्रोत तो आती है ना, जहाँ से सृजन चला, वेद की कला का ब्रह्मांड बना, उसे ऊपर फिर नीचे आते गए तो तो मतलब मल्टी, वहीं से ही संकल्पों का सब चलता आ रहा है, हाँ तो ऊपर से ही आ रहे ऊपर से हैं, ही आ रहा है। अच्छा बोले ना परदादाओं से सब आ रही है। अच्छा तो अब ब्रह्मा ने संकल्प द्वारा सृष्टि बनाई, कोई वहां कोई स्थूल दुनिया नहीं थी उसी टाइम, जब जी ब्रह्मांड बना तब निराकारी से, फिर विष्णु की रचना हुई, विष्णु की नाभि से ब्रह्मा निकला, ब्रह्मा ब्रह्मा बना। ने सात परम पुरुष, जी तो संकल्पों द्वारा ये परम पुरुष बने, वो जी परम जी पुरुषों ने अनेक का अनेक एक संकल्प किया और परम पुरुष बना दिया। तो संकल्पों द्वारा बनती है, चाहे आज गैलेक्सी अभी बनी है, तो जी गैलेक्सिया को बनाने वाला भी केवल संकल्पों द्वारा जी सृष्टि बनाता है। यहाँ पे मैं निराकारी, थोड़ा इस पे लोगों का बहुत क्वेश्चन होता है, इसलिए इस अवस्था के बारे में ही समझना चाहती हूँ। जैसे आपने कहा कि निराकार मन भी होता है, जैसे हर एक अवस्था में मन बदलता रहता है, जैसे जैसे ऊपर गए तो मन बदलता रहता है। तो अगर निराकार अवस्था में, जैसे आपने आवरण समझाया कि उसमें आवरण होता है परम महातत्व का, फिर परम महाआकाश तत्व का भी होता है, तो कह सकते हैं कि आपने कहा निराकार मन होता है, तो कह सकते हैं उसके कारण संकल्प, संकल्पों का आदान प्रदान हुआ वायुमंडल में, या इच्छा हुई संकल्प करने की, कह सकते हैं ऐसा बापू जी? मन के अंदर इच्छा है तो ऊपर निराकार में जाओ ना, जी तो निराकारी मन, जब जैसे दूसरे इंद्रियों से आई हुई आत्माओं का मन के अंदर, तो जब परमधाम में आत्मा निराकार बन गई, यहाँ का कर्म बन त्रिगुणातीत बन गई ना, जी तीन तीन गुण सतो रजो तमो तो यहाँ है ना, जी ब्रह्मापुरी तक है, अच्छा। फिर विष्णुपुरी में रजो है, शिवपुरी में तो एकदम सतो सतो प्रधान है। सतो, तो त्रिगुणा सतो रजो तमो प्रधान से तो ऊपर चली गई ना, जी लेप छेप नहीं है ना। जी जी मगर ये ब्रह्मांड में एक कला का परम धाम है ना, तो जी एक कला के परम धाम में तो आत्मा एक कला का पावर में गई ना, जी तो एक कला की फिर जब उसको धीरे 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 याद आता है, तो वो जाती है महाब्रह्मांड में, फिर यूनिवर्स में जाती है, तो वो आत्माएं जब यूनिवर्स में निराकारी स्टेज होती है, तो समझो 30 कला की आत्मा है, तो 30 कला में जाएगी, तब ओरिजिनल पता लगेगा ना कि हमारा हम कहाँ से आए हैं, अच्छा, बाकी तो भटकती तो मैं रहेगी। यही मन पूछना भी तो चाहूँ, 30 कला में भी होता है, होगा मल्टीवर्स, अच्छा वहां पे भी होगा, क्यों? 30 कला, मल्टीवर्स का 50 कला मालिक, मल्टीवर्स का मालिक 100 कला है, जी तो उसने मल्टीवर्स बनाया, तो सोच क्रिएशन तो क्रिएशन करी की ना, जी फिर सर्जन और विसर्जन, विसर्जन का भी तो मन होता है ना कि मैं विसर्जन कर लूँ। जी हाँ, प्रतिपल अनंत अनंत ब्रह्मांड बनते हैं बिगड़ते हैं, जी अनंत कोटि ब्रह्मांड है, तो जी रचने वाला रचता है, जी फिर सर्जन विसर्जन, सर्जन विसर्जन होता रहता है ना, जी अर्ध प्रलय प्रलय कल्प प्रलय महाकल्प प्रलय महाकाल प्रलय कौन करवाता है? जी तो जिसने ब्रह्मांड रचा है उसके आधार से वो, तो निराकार में भी मन होता है। जी तो कह सकते, जैसे मेरा अगला प्रश्न यही देखो था मन कि और स्मृतियां त्रिगुणातीत, कहाँ, देखो स्मृत, हाँ जी त्रिगुणातीत, भावातीत कर्मातीत जी गुणातीत, ये सब स्टेज अलग है, अच्छा मगर निराकारी मन एक अलग है।
उसको ये मत कहो कि निराकार में गए तो मन नहीं होता, निराकार ही मन होता। अच्छा, तो ये आज बहुत नई बात है। हाँ। कभी पहले इसके बारे में हमने इस विषय में बारे में सुना नहीं। अभी बापू जी जैसे ज्यादातर तो यही समझते हैं ऊपर चले गए। हाँ, तो कुछ नहीं है, कोई मन, मन नहीं है, मगर ऐसा नहीं होता। हाँ, अच्छा, तो वहां पे भी स्मृतियां होती है निराकारी अवस्था में, निराकारी आत्मा जब ले लेती है। निराकारी ऊपर होता है ना, तो उसके ऊपर भी, निराकार के ऊपर भी आवरण होता है। हाँ, आवरण होते हैं, पर जैसे हम कहते हैं, हमने यहाँ पे अपने रिकॉर्ड पढ़ी है ना, जैसे यहाँ कारण शरीर में रिकॉर्ड है, परम महातत्व तो ऊपर कहाँ पे रिकॉर्ड है? जैसे परम प्रकाश का एक आत्मा है, समझो 10 कला की आत्मा है जी, उसके अंदर सबसे पहला है परम महातत्व, तो उसके अंदर भी रिकॉर्डिंग पड़ा है। उसके ऊपर है परम आकाश, उसके ऊपर जी, तो परम आकाश में भी रिकॉर्डिंग पड़ी है। परम, फिर महापरम आकाश, महाब्रह्मांड से आई है ना, 10 कला की आत्मा है, महाब्रह्मांड से आई है, तो महाब्रह्मांड का सारा वहां रही है तो रिकॉर्ड पड़ा हुआ। तो कहाँ तक का रिकॉर्ड, मतलब पूरा क्रिएशन का रिकॉर्ड अगर पड़ा कोई है, क्या 100 कला पड़ा से है? आई है जी तो 100 कला तक का रिकॉर्ड है उसका, मल्टीवर्स से आई है, दूसरे कोई समझे कि 1000 कला से आई है, तो ये 1000 कला की आत्मा अगर हमारे मल्टीवर्स में आई है 100 कला में, तो उसका 1000 कला का, उसको तो मल्टीवर्स के परमधाम में जाएगी तो भी 100 कला होगी ना, मल्टीवर्स का परमधाम 100 कला का है, जी जी तो 100 कला निराकारी स्टेज कितनी कला की है, 100 कला की जी, हमारा परमधाम 1 कला का है, महापरमधाम 10 कला का है, यूनिवर्स 16 कला का है, ग्रेट यूनिवर्स 20 कला का है, 25 कला का है, ऐसा तो मल्टीवर्स, तो वो आत्मा अगर मल्टीवर्स के परमधाम में भी जाएगी तो भी 100 कला की पर, उसका मन कितना हो गया, 100 कला का, 100 कला का, और उसमें सारी स्मृति पूरी 100 कला की होगी, रिकॉर्ड पूरा मल्टीवर्स का भरा पड़ा जहां से भी, मगर उसके आगे उसको पता लग जाएगा मुझे 1000 कला जाना है। अच्छा, तो वो मल्टीवर्स से बाहर निकल के ऊपर 1000, ये कौन बताएगा उसे, वो अपना मन बताएगा। तो उसको मन को कहाँ से प्रेरणा मिली, मतलब वैसे उसके अंदर ऊपर की रिकॉर्डिंग पड़ी होगी, उसके अंदर ऊपर की रिकॉर्डिंग, जैसे वो 100 कला का है, उसको 1000 कला पे जा रहा है, तो रिकॉर्डिंग पड़ी होगी। मल्टीवर्स में आत्माएं जाती हैं जी, तो मल्टीवर्स के परमधाम में जब 100 कला की आत्मा निराकारी बन जाती है तो उसके आवरण ऑटोमेटिक खुलते हैं। अच्छा, उसके अंदर एक संकल्प होता है कि मैं कहाँ से आया, तो उसको मन संकल्प पकड़ लेता है कि मैं इस मल्टीवर्स की नहीं हूँ, मुझे ऊपर जाना है, तो वो 200 कला में जाएगी, 200 कला के परमधाम में हाई जंप मारेगी, हाँ, तो 200 में जाएगा, फिर बोले मैं यहाँ की नहीं हूँ, फिर 300 में, 400 में, 500 ऐसे घूमती घूमती 1000 कला से आई है, 2000 कला से आई है, 5000 कला से आई है, 10000 कला से, क्योंकि हमारे मल्टीवर्स के परमधाम में दूर दूर से आए हैं जी, तो उनके आत्मा के निराकारी स्टेज में भी एक मन होता है जी, हमेशा मन होता है जी। अब जैसे आपने कहा निराकारी मन होता है, तो अब प्रश्न यहाँ पे ये आता है कि निराकारी बुद्धि और अहंकार भी होता है निराकार अवस्था में? बेहद परम महाशांति, बेहद आत्मिका परिवार को, आत्मिका सोदरी सोदर को, बापूजी दशरथ भाई पटेल तेलुगु चैनल को स्वागत। मनमु ई रोजु मनसु यक्क अति सूक्ष्म गुह्यमैनटुवंटि रहस्याल गुरिंचि बापूजी चेप्तुन्नटुवंटि वीडियो, मनसु एक्कड वरकु उंटुंदि, मरि एला पनिचेस्तू उंटुंदि, अदि एला मारुतुंदि अने विषयं गुरिंचि చెప్తున్నటువంటి వీడియోలో ఫస్ట్ పార్ట్ మీరు విన్నారు, దానికి కంటిన్యూషను ఇది సెకండ్ పార్ట్. ఈ సెకండ్ పార్ట్ హిందీ క్లిప్పింగ్ ఇంతవరకు మీరు విన్నారు, దీనికి తెలుగు అనువాదం. బాపూజీ నిన్నటువంటి వీడియోలో వేరు వేరు బ్రహ్మాండాలు పైన ఉన్నాయి, ఒక కళ మన తర్వాత 10 కళలు 20 కళలు బ్రహ్మాండాలు ఉన్నాయి. ప్రతి దాంట్లో పరంధామంలో ఉన్నప్పుడు ఆత్మలకు లేయర్స్ అనేవి ఉంటూ ఉంటాయి, ఆ లేయర్స్లోకి వెళ్ళే కొద్దికి ఆత్మ మారుతూ ఉంటుంది అని చెప్పారు. సాక్ష్యం ఏం అడుగుతూ ఉన్నారు బాపూజీ, ఏదైతే మరి త్రిగుణాతీతు గుణాతీతు అని మీరు అన్నారు, ఇప్పుడు నిరాకారిగా ఎప్పుడైతే మనం అవుతామో, మనం నిరాకారి స్థితి అని మాట్లాడుతూ ఉంటామో, భగవంతుణ్ణి కూడా క్రియేటర్ని నిరాకారుడు అని, పరబ్రహ్మాన్ని పరమేశ్వరుడు అని, సదా ఆయన త్రిగుణాతీతంగా ఉంటారు, నిర్వికల్పంగా నిస్సంకల్పంగా నిర్వికారిగా గుణాతీతంగా ఉంటారని కూడా చెప్తూ ఉంటూ ఉంటాం. ఇంకా భావాతీతం గుణాతీతం అని కూడా అంటారు, ఇవన్నీ దానిలోనే వస్తూ ఉంటాయి కదా. మరి మీరు మనసు అని అన్నారు కదా, అక్కడ కూడా పరమాత్మ కూడా మనసు ఉంటుందా? మరి సంకల్పం ఏదో ఒకటి మరి వస్తుంది కదా అంశ మాత్రంలో అన్న,
మనమే సంకల్పాలతో సృష్టి జరిగింది అని మీరు మాకు చెప్పారు. నిస్సంకల్ప నిర్వీకారి స్థితిలో గుణాతీతమైతే మరి సంకల్పం ఎక్కడి నుంచి వస్తుంది వాళ్ళకి? ఇది ప్రశ్న మాది ఇప్పుడు ఈరోజు. దీనికి మరి సూక్ష్మ సంకల్పం విషయం అని మీరు అన్నారు, కానీ నిరాకారి నుండి సాకారంగా అయిపోతారు కదా, అప్పుడు ఎలాంటి సంకల్పము వస్తూ ఉంటుంది, దీని గురించి మీరు మాకు కొద్దిగా వివరంగా చెప్పండి బాపూజీ అని అడుగుతూ ఉన్నారు సాక్షిబేన్. బాపూజీ అంటూ ఉన్నారు, బ్రహ్మ స్వరూపం యొక్క విషయం ఇక్కడ, బ్రహ్మ నిర్గుణుడు నిరాకార బ్రహ్మ, ఆయనకు ఒక సంకల్పం వచ్చింది, నేను బ్రహ్మాండాన్ని రచన చెయ్యాలి అని. అప్పుడు స్వయం నిరాకారి నుండి ఆకారిగా అయ్యాడు అని అంటున్నారు బాపూజీ. బాపూజీ మరి నిరాకారిలో సంకల్పం ఎలా వస్తుంది అని అడుగుతూ ఉన్నారు. ఇది తెలికపాటి సంకల్పం వస్తూ ఉంటుంది సహజం అంటున్నారు బాపూజీ. సంకల్పము అంటే దాని నిస్సంకల్ప స్థితి నిర్వికల్ప స్థితి అని ఎలా అంటాము? వస్తున్నాయి కదా శివుడికి కూడా పరంధామంలో, మరి ఎలా అంటాము నిస్సంకల్పము అని? మనం పరబ్రహ్మ యొక్క విషయం గురించి అడుగుతున్నాం బాపూజీ అంటూ ఉన్నారు, అడుగుతున్నారు సాక్షిబేన్. శివుడు రచయిత, మహాశివుడు శివుడి యొక్క రచయిత. వీళ్లకు మహాశివుడు నుండి వచ్చింది, అంటే తాత ముత్తాతల నుండి వచ్చిందని చెప్పాం కదా ఆ సంకల్పం, హల్కా సంకల్పం. మహాశివుడు మహాబ్రహ్మ, మహాబ్రహ్మ నిర్గుణుడు నిరాకారుడు, ఆయన కూడా భావాతీత గుణాతీత కర్మాతీతమే. ఈయన లోపల ఒక సంకల్పం, నేను సృష్టి రచన చెయ్యాలి అనేది వస్తుంది. అప్పుడు ఒక్క సంకల్పమే అనంత అనంత శివుళ్లను పుట్టే విధంగా చేసింది, అవే గాడ్ పార్టికల్స్ అంటున్నారు సాక్షిబేన్. అడుగుతున్నారు ఈ సంకల్పం ఎక్కడి నుంచి వచ్చింది ఆయన లోపల అని. దీనికి బాపూజీ అంటూ ఉన్నారు, ఇప్పుడు శివుడు ప్లస్ శక్తి, శివశక్తి నిరాకారి స్వరూపంలో కంబైన్డ్గా ఉంటారు. మరి ఈ యొక్క రచన చెయ్యాలి అనే సంకల్పం మరి అక్కడ ఉన్నటువంటి శక్తి హల్చల్ వల్ల, ఫ్లక్చుయేషన్ వల్ల విస్ఫోటం అనేది జరుగుతూ ఉంది. నిరాకార శివుడు లోపల, బ్రహ్మ లోపల, మహాబ్రహ్మ లోపల వస్తుంది. పరం మహాబ్రహ్మ నుండి వచ్చింది, పరం మహాబ్రహ్మ నుండి పరం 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 పైన బేహద్దు నుండి విలకు అందింది. ఎక్కడైతే సజ్జన నడుస్తూ ఉందో అక్కడి నుండి ఆలోచన కేంద్రతాకా వచ్చింది. బేహద్దు కళ బ్రహ్మాండం కదా, దానికి పైన కూడా మరి సంకల్పం నడుస్తూ ఉంది, అలా వచ్చింది అంటున్నారు బాపూజీ. అంటే బాపూజీ సంకల్పము అన్ని చోట్ల నడుస్తూ వచ్చింది, పైనుండే వస్తూ ఉంది. మరి మరి బ్రహ్మ సంకల్పం ద్వారా సృష్టి రచయించబడింది, అక్కడి నుంచి మరి సంకల్పాల సృష్టి, అది స్థూల సృష్టి ఏం కాదు, అది తయారవటానికి టైం పట్టింది. ఎప్పుడైతే బ్రహ్మాండం తయారైందో నిరాకారం నుండి విష్ణువు మరి శివశక్తిగా అయ్యి శివశక్తి విష్ణువు రచన చేస్తే, విష్ణువు నాభి నుండి బ్రహ్మ వస్తే, బ్రహ్మ సప్త పురుషుల్ని అనగా సప్త ఋషుల్ని పరమ పురుషుల్ని రచన చేశారు. పరమ పురుషులు అనేక సంకల్పాలు చేసి మరి సంకల్పాల యొక్క సృష్టి జరిగింది. ఇక అలాగే ఈరోజు గెలాక్సీ తయారైంది కూడా అదేవిధంగా కేవలం సంకల్పంతో సృష్టి తయారైంది అంటున్నారు బాపూజీ. సాక్షిబేన్ అడుగుతున్నారు, బాపూజీ నిరాకారంలో మరి చాలా క్వశ్చన్స్ అయితే వచ్చినాయి ఇప్పుడు, ఆ స్టేజ్ గురించి అర్థం చేసి చెప్పారు మీరు. అయితే నిరాకారి మనసు ఉంటుంది అని చెప్పారు, అక్కడ కూడా స్టేజ్ మనసు మారుతుంది అని చెప్పారు. ఇక దానికి పైకి వెళ్తే మనసులో శక్తి, మనసు కూడా మారుతుంది, సూక్ష్మమవుతుంది అని అన్నారు. ఆవరణల గురించి మీరు చెప్పారు, మహత్తత్వము ఉంటుంది, పరమ ఆకాశ తత్వం కూడా ఉంటుంది అని నిరాకారి మనసు. మరి ఈ కారణం వల్ల సంకల్పాలు వస్తూ ఉంటాయి వాయుమండలంలో, మరి కోరిక సంకల్పం అనేది వస్తూ ఉంటుంది. నిరాకారి మనసులో కూడా మరి వాయుమండలం నుండి కోరిక వచ్చింది, కోరిక నుండి సంకల్పం వచ్చింది అనొచ్చా బాబుజీ అంటూ ఉన్నారు. మనసు లోపల కోరిక అనేది ఉంటుంది కదా, నిరాకారి కానివ్వండి, నిరాకారి మనసు
అదే విధంగా రెండో యూనివర్స్ నుండి వచ్చిన ఆత్మలైతే వారి మనసు లోపల మరి ఎప్పుడైతే మరి ఆత్మ నిరాకారిగా అవుతుందో పరంధామంలో వారి త్రిగుణాతీతంగా అవుతారు మూడు సతో రజో తమో గుణాలకు అతీతంగా అవుతారు ఇక్కడ చూడండి బ్రహ్మపురి వరకు మరి సతో ప్రధానం విష్ణుపురి రజో ప్రధానం శివపురి ఎక్దం పూర్తి మరి సతో ప్రధానం అని అంటూ ఉన్నారు ఇక్కడ సతో రజో తమో ఈ విధంగా నడుస్తూ ఉంటుంది అయితే పరంధామంలో ఆత్మలకు లేచే ఏమి అంటదు ఒక ఈ మన బ్రహ్మాండము ఒక కళకు సంబంధించినది ఒక కళ పరంధామంలో ఆత్మ దాని పవర్ చాలా కొంచెమే ఉంటుంది మరి నెమ్మది నెమ్మదిగా వారికి జ్ఞాపకం కూడా వస్తూ ఉంటుంది మహాబ్రహ్మాండంలో మరి యూనివర్స్లోకి వస్తారు ఆత్మ ఎప్పుడైతే యూనివర్స్ నిరాకరి స్టేజ్లోకి రావటం జరుగుతూ ఉంటుందో 30 కళల ఆత్మ అనుకోండి 30 కళల్లోకి వెళ్ళిపోతారు ఒరిజినల్ అప్పుడు వాళ్ళకు తెలుస్తుంది నేను ఎక్కడి నుండి వచ్చాను అని భ్రమిస్తూ ఉంటారు మనసు కూడా 30 కళల్లే ఉంటుంది కదా అంటున్నారు బాపూజీ బాపూజీ కరెక్టే అక్కడ కూడా మరి అట్లాగే 30 కళలు 50 కళల్లో కూడా మనసు ఉన్నట్టే కదా మల్టీవర్స్ మాలిక్ 100 కళల మహాశివుడి దగ్గర కూడా సంకల్పం ఉంటుంది అందుకనే కదా మల్టీవర్స్ని తయారు చేశాడు క్రియేషన్ జరిగింది అంటే క్రియేటర్ దగ్గర సంకల్పం అనేది ఉన్నది వచ్చింది చెయ్యాలి అని మనసున్నది నేను రచన చెయ్యాలి విసర్జన చెయ్యాలి సర్జన చెయ్యాలి అని అందుకనే ప్రతి ఒక్క సెకండు కూడా అనంత అనంత బ్రహ్మాండాలు తయారవుతూ ఉంటాయి విలీనమవుతూ ఉంటాయి అనంత కోటి బ్రహ్మాండాలు రచన చేస్తూ ఉంటారు సర్జన విసర్జన జరుగుతుంది అంటే అర్ధ ప్రళయం ప్రళయం కల్ప ప్రళయం మహాకల్ప ప్రళయం మహాకాల ప్రళయం ఇవన్నీ కూడా మరి చేయిస్తూనే ఉంటారు కదా ఎవరైతే బ్రహ్మాండాన్ని రచన చేశారో ఆ ఆధారంతో మరి నిరాకారంలో కూడా మనసు ఉందనే చెప్పటం అంటున్నారు బాపూజీ సాక్షి వేణు అడుగుతూ ఉన్నారు బాపూజీ నా యొక్క నెక్స్ట్ ప్రశ్న అక్కడ స్మృతులు అనేవి ఉంటాయా అని బాపూజీ అంటూ ఉన్నారు గుణాతీతు భావాతీతు కర్మాతీతు అని త్రిగుణాతీత అని ఏదైతే ఉన్నదో స్టేజెస్ ఇవన్నీ కూడా వేరు వేరు నిరాకారి మనసు అనే స్టేజ్ కూడా వేరు ఈ విషయాన్ని మీరు అర్థం చేసుకోండి అక్కడ నిరాకారంలో మనసు అనేది ఉండదు నిరాకారి మనసు అన్నా ఈ విష్ణుపురిలో శివపురిలో బ్రహ్మపురిలో ఉన్న మనసు వేరు అంటున్నారు బాపూజీ ఈరోజు కొత్త విషయం మనం వింటూ ఉన్నాము ఫస్ట్ దీని గురించి ఈ విషయం గురించి ఎప్పుడు వినలేదు అంటున్నారు ఇప్పుడు ఎక్కువలో ఎక్కువ అర్థం చేయించడానికే నేను కొన్ని పాయింట్స్ బయట పెడుతున్నాను అంటూ ఉన్నారు ఇంకా పైకి వెళితే అసలు మనసు అనేది ఉండదు అని కూడా అంటున్నారు బాపూజీ బాపూజీ అక్కడ స్మృతులు ఉంటాయా నిరాకారి స్టేజీలో ఆత్మ ఎప్పుడైతే వెళ్ళిపోతుందో స్మృతులు ఉంటాయా అని అడుగుతూ ఉన్నారు నిరాకారుడు పైన ఏదైతే మరి పైకి వెళ్ళిపోతూ ఉంటారో ఆ నిరాకారుడు నిరాకార ఆత్మ పైనే ఆవరణలు ఉంటాయి స్మృతులన్నీ కూడా రికార్డింగ్ అయి ఉంటాయి అంటూ ఉన్నారు బాపూజీ మరి ఆవరణ ఉంటుంది అని అన్నారు కదా అక్కడ కారణ శరీరంలో రికార్డింగ్లు దానిపైన ఆవరణలో రికార్డింగ్లు ఉన్నట్టే కదా అని అంటూ ఉన్నారు అలాగే మరి బాపూజీ అంటున్నారు పరమ ప్రకాశము గల ఆత్మ అనుకోండి 10 కళలు ఉంటుంది ఆత్మకి పవరు వారి లోపల ఫస్ట్ పరం మహత్తత్వం ఉంటుంది దాని లోపల రికార్డింగ్ ఉంటుంది దానికి పైన పరమ ఆకాశం ఉంటుంది పరమ ఆకాశంలో కూడా రికార్డింగ్ ఉంటుంది మళ్ళా మహాపరమ ఆకాశం పరం బ్రహ్మాండం నుండి వచ్చిన వాళ్ళు 10 కళల యొక్క ఆత్మలు మహాబ్రహ్మాండం నుండి వచ్చారు మహాబ్రహ్మాండం మొత్తం కూడా అక్కడ ఉంటుంది ఈ రికార్డింగ్ అంతా వారి లోపల ఉన్నది అంటున్నారు సాక్షి వేణంటున్నారు మళ్ళా అడుగుతున్నారు ఎక్కడ వరకు ఈ రికార్డింగ్ పూర్తిగా క్రియేషను రికార్డు అయి ఉంటుంది అని అంటూ ఉన్నారు బాపూజీ అంటున్నారు 100 కళల నుండి ఈ ఆత్మ వచ్చిందనుకోండి అంతవరకు వాళ్ళ రికార్డింగ్ ఉంటుంది మల్టీవర్స్ నుండి వచ్చిన వాళ్ళకైతే వారి లోపల మల్టీవర్స్ వరకే ఉంటూ ఉంటుంది అంటే మల్టీవర్సు 100 కళలకు వెళ్ళిన తర్వాత నేను ఈ 100 కళల ఆత్మను కాదు ఇంకా పైకి వెళ్ళాలి ఇంకా పైన కళలు నాది 1000 కళలు అని గుర్తొస్తుంది ఆటోమేటిక్గా స్మృతులు వస్తాయి వాళ్ళకి
మల్టీవర్స్ పరంధామానికి వెళ్ళటంతో అప్పుడు 100 కళల నుండి 200 కళలు అంటే 100 కళల నిరాకారి స్టేజ్లోకి వెళ్ళటంతో ఆవరణలన్నీ తొలగిపోతే అది పూర్తిగా వాళ్ళకి జ్ఞాపకం వస్తూ ఉంటుంది. ఇంకా ఈ 100 కళల పరంధామం ఇక్కడైతే కేవలం 1 కళ పరంధామమే కదా, మరి యూనివర్సు అయితే 10 కళలు 15 కళలు అట్లా గ్రేట్ యూనివర్స్ 20 కళలు 25 కళలు మల్టీవర్స్ 100 కళలు ఇలా మల్టీవర్స్ పరంధామంలోకి వెళ్ళటంతో వారి మనసు తెలిసిపోతుంది. అప్పుడు పూర్తిగా వాళ్ళకి రికార్డింగ్లన్నీ కూడా అర్థమవుతాయి, స్మృతులు వస్తాయి అంటున్నారు. 100 కళల యొక్క స్మృతి పూర్తిగా 100 కళల్లోనే ఉంటుందా అంటే ఆ రికార్డింగ్ పూర్తిగా మల్టీవర్స్లోనే నిండి ఉంటుంది, ఎక్కడి నుంచి అయితే వచ్చారో వాళ్ళకి అక్కడ వరకే రికార్డింగ్ అయి ఉంటుంది. నేను 1000 కళలకి వెళ్ళాలి అనుకున్నప్పుడు మల్టీవర్స్ నుండి బయటికి వెళ్ళి 200 కళలు 300 కళలు 400 500 కళలు అలా 1000 కళల్లోకి వెళ్ళిపోతారు అంటున్నారు బాపూజీ. మరి వాళ్లకు మీరు వెళ్ళాలి అని ఎవరు చెప్తారు బాపూజీ అంటే వారి మనసే చెప్తుంది. అక్కడ పరంధామాలు 100 కళల పరంధామానికి వెళ్ళగానే ఆవరణ తొలగిపోతాయి, అప్పుడు ఓపెన్ అవుతాయి స్మృతులు. వాళ్ళ మనసు చెప్తుంది నువ్వు ఇక్కడ వాడివి కాదు, నువ్వు 1000 కళల వాడివి, అక్కడికి వెళ్ళాలి అని. సాక్షి మీరు అడుగుతున్నారు ఈ మనసుకు ప్రేరణ ఎక్కడి నుండి వస్తుంది అని. వారి లోపల రికార్డింగ్ ఉంది కాబట్టి వచ్చేస్తుంది. మరి 100 కళలు ఉన్నాయి కానీ నేను 1000 కళలలోకి వెళ్ళాలి అని రికార్డు ఉన్నది కదా అంటున్నారు బాపూజీ. మల్టీవర్స్ ఆత్మలు అనుకోండి బాపూజీ, మల్టీవర్స్ పరంధామంలో 100 కళల ఆత్మ నిరాకారిగా అయితే ఆవరణలు ఆటోమేటిక్గా ఓపెన్ అవుతాయి. ఒక సంకల్పం వస్తుంది ఎక్కడి నుండి వచ్చాను అని, మనసు లోపల సంకల్పం వస్తుంది, దాన్ని పట్టుకొని వెళ్ళిపోతూ ఉంటారు మల్టీవర్స్లోకి. నేను పైకి వెళ్ళాలి పైకి వెళ్ళాలి అనుకుంటారు, 200 కళల్లోకి వెళ్ళిపోతారు అంటున్నారు బాపూజీ. బాపూజీ అప్పుడు హై జంప్ చేస్తారా వాళ్ళు అంటే అట్లేం కాదు, హై జంప్ ఏం చేయరు. 100 నుండి 200 కళలకు తర్వాత నేను ఇక్కడ వాడిని కాదనుకుంటారు, 300 కళలకి ఇలా నేను ఇక్కడ వాడిని కాదు, 400 కళలు 500 కళలు అలా తిరుగుతూ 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 1000 కళలకు వెళ్తారు. ఇంకా కొంతమంది 2000 కళల నుండి వచ్చారనుకోండి, 5000 కళల నుండి వచ్చారనుకోండి, 10000 కళల నుండి వచ్చారనుకోండి, ఇక మల్టీవర్స్ పరంధామంలోకి దూరం నుండి వచ్చారు అని నేను చెప్పాను కదా. ఈ ఆత్మ నిరాకారి స్టేజ్లోకి వెళితే ఒక మనసు అనేది ఓపెన్ అవుతూ ఉంటుంది సదా అంటున్నారు బాపూజీ. అయితే బాపూజీ మరి ఇప్పుడు మీరు అంటున్నారు కదా నిరాకారి మనసు అని, ప్రశ్న ఏంటి అంటే నిరాకారి బుద్ధిలో అహంకారం ఉంటుందా, నిరాకారి స్థితిలో మరి మనసు ఉంటుంది అని అన్నారు, ఇప్పుడు అహంకారం ఉంటుందా అంటూ ఉన్నారు. ఈ అహంకారం ఎప్పుడు తయారైంది మరి అడుగుతూ ఉన్నప్పుడు బాపూజీ దానికి మరి ఈ యొక్క అహంకారం గురించి బుద్ధి గురించి ఇక నెక్స్ట్ వీడియోలో ఏం చెప్తారో విందాము. అచ్చా పరం శాంతి, నమస్తే, ధన్యవాదాలు. బేహద్కే బేహద్ పరం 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 మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే నమస్తే. బాపూజీ దసద్భాయ్ పటేల్ తెలుగు ఛానల్లో మీరు ఈ యొక్క వీడియోలు ప్లేలిస్ట్లో ఉన్నాయి. మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేస్తే నోటిఫికేషన్ రూపంలో బాపూజీ చెప్పేటువంటి వీడియోలు మీ యొక్క మొబైల్కి వస్తాయి. ల్యాప్టాప్లోనూ చూడవచ్చు, యూట్యూబ్లోకి వెళ్ళి చూడవచ్చు. మీరు జ్ఞాన మార్గంలో హయ్యెస్ట్ ఎవరు చెప్పనివి మరి ఎక్కడా లేనివి బాపూజీ దివ్యదృష్టితో చూసి మరి ఆత్మస్వరూపంలో ఉంటూ అనుభూతి చూసి పొంది చెప్తూ ఉన్నారన్న విషయం మీరు బాగా గుర్తించండి. ఇంకా తెలుసుకోవాలి అంటే మా జ్ఞానంను బాపూజీని ఫాలో అవ్వండి. నమస్తే, పరమశాంతి, ధన్యవాదాలు.